세르코라. 진짜 까다워. 쓸줄 몰라. 오르막. 이건 썩은 양배추인가? 뭐야, 네가 좋아하는 수국이다. 올해는 초콜릿이고 2월에는 하얀색이야? 막간에 재미를 위한 위로. 이쁘긴 이쁘네. 머리 잃어버린 아저씨는 좀 많이 묶어놓고 왔는데? 아, 나 내일 월요일인 게 안 먹지. 감사합니다. 맛있게 드세요. 짠. 술 맛이 어떠냐? 너 믿을래? 떡볶이. 짠. 찍어줘야 되겠다. 아, 부메랑. 또 잠나. 아니, 할 때니까? 이렇게 찍으면. 또 잠옷이 너무 시간이야. 아, 인정 했다가. 왜 이렇게 어둡게 생겼냐? 응? 왜 이렇게 어둡게 나오냐? 하나, 둘, 셋, 짠. 좋았어. 아, 빨아야 돼? 잠시만. 더 밑에, 손 밑에, 손 밑에. 흔들어. 다리. 하나, 둘, 셋. 흔들어. 나 존나 빠르지? 응. 들어가자.
무슨 보람이 있는 거? 문어가 찐찐이야. 문어 하나밖에 없던데. 음.